ఇక్కడ మూసుకుంటే సైనస్ అని, ఇక్కడ మూసుకుంటే అలర్జిక్ రైనైటిస్ అని, సో ఇక్కడ మూసుకుంటే ఆస్తమా అని, రకరకాల పేర్లు. పేరు ఏదైతే ఏంటి, ఏముంది సార్ అంటూ ఉంటారు కొంతమంది వచ్చి, మా జబ్బు పేరేంటి, మా జబ్బు పేరేంటి కాదు. సో అది ఈ విధంగా అయిందా లేదా అనేది ముఖ్యం. మనం వైద్యం తీసుకున్న తర్వాత ఈ విధంగా అవుతుందా లేదా అనేదే మనకు ప్రధానమైన విషయం. ఇలా ఉన్నదానికి ఏ పేరు పెడితే ఉంది? ఒకఆయన అలర్జీ అంటాడు, ఒకఆయన బ్రాంకైటిస్ అంటాడు, ఒకఆయన ఆస్తమా అంటాడు, ఒకఆయన దమ్ అంటాడు, ఒకఆయన ఇమ్ము అంటాడు, ఒకఆయన ఉబ్బసం అంటాడు. సో అలర్జిక్ బ్రాంకైటిస్ అంటాడు, ఆస్తమాటిక్ బ్రాంకైటిస్ అంటారు. సో ఎన్నో రకాలైనటువంటి పేర్లు. సో మామూలు తుమ్ములు ఉన్నా కూడా వాళ్ళకు లోపల ఆస్తమా ఉండొచ్చు, సైనస్ ఉన్నా కూడా లోపల ఆస్తమా ఉండొచ్చు. సో బ్రాంకైటిస్ అంటారు. సో ఇట్లా ఎన్నో రకాల పేర్లు ఉంటాయి. సో వాళ్ళకి కాలంతో పాటు అంటే ఏదో ఒకటి పడకపోవడం, అది